ఆఫ్ ఆల్ డోలో 650 వచ్చేసి నార్మల్గా అందరికీ తెలిసిందే పారాసెటమాల్ 650. ఇదేంటంటే ఫీవర్ ఉన్నట్లయితే టెంపరేచర్ చాలా తక్కువగా ఉంది, ఫీవర్ ఉన్నట్లయితే దీన్ని ప్రిస్క్రైబ్ చేయడం జరిగింది. నెక్స్ట్ వచ్చేసి మాంటెక్ ఎఫెక్స్. ఇదేంటంటే కాంబినేషన్ మెడిసిన్, దీని గురించి తెలుసుకుందాం. ఇది ముఖ్యంగా ఏంటంటే అలర్జీ సిమ్టమ్స్ సచ్ యాజ్ లైక్ రన్నీ నోస్, స్టఫీ నోస్, స్నీజింగ్, వాటర్ రైస్ అండ్ కాంజెషన్ ఆర్ స్టఫీ నోస్ వంటి సిచ్యువేషన్స్లో దీన్ని ఉపయోగిస్తారు. ఇందులో మోంటెలికాస్ట్, ఫ్లెక్సోఫినాడిన్ 2 టైప్స్ ఆఫ్ ఫార్ములాస్ ఉంటాయి.